హలో గాయ్స్, ఈరోజు మనమైతే భూమి అయితే అంతం చెబుతాం గాయ్స్. కానీ రియల్గా కాదు గాయ్స్, గేమ్లో గాయ్స్ రియల్గా అంతం చేసే మనల్ని అంతం చేస్తారు గాయ్స్. హలో గాయ్స్, ఈరోజు మనమైతే భూమి మీద అంతం చేసేద్దాం. ఇంకా ఎస్ గాయ్స్, మా ఛానల్లో అయితే సబ్స్క్రైబ్ చేసుకున్న వాళ్ళందరూ అయితే ఇక్కడైతే లేరు గాయ్స్. సబ్స్క్రైబ్ చేసుకున్న వాళ్ళందరూ అంతా మనమైతే వేరే ప్లాన్కి షిఫ్ట్ చేసేసాం. ఫస్ట్ మనమైతే ఒక ఆస్ట్రోనట్ అయితే వేసేద్దాం గాయ్స్. ఇక్కడైతే వేసేద్దాం. ఇదే దేశం మనకు తెలియదు వేసుకుని వేసేద్దాం. ఏం గాయ్స్, 400 మంది చచ్చిపోయారు ఇంత పెద్దది వేస్తే. అవును గాయ్స్, మనమైతే మనం మళ్ళా వర్షం అయితే కొలిపిద్దాం గాయస్. ఆస్ట్రోనట్ వర్షం ఎవరు కొలిపిద్దాం? అయితే చనిపోయింది గాయస్. ఓకే గాయస్, మనమైతే ఓకే మనము అయితే భూమిని మాస్ని దిగి కొట్టుకుంటే ఎలా ఉంటుంది చూసేద్దాం. ఎస్ గాయస్, మనం ఇదైతే ఆఫ్రికాలో అయితే వేసేద్దాం గైస్. ఆఫ్రికాలో మాస్ పామ్మ అది చూడండి, మాస్ ఇది దిగుకుంటుంది. మా ఛానల్ సబ్స్క్రైబ్ చేసుకోకుంటే మీకు ఇది పరిస్థితి గైస్. నిన్న మా ఛానల్తో సబ్స్క్రైబ్ చేసుకోండి. ఇక్కడ ఏదో ఉంది. ఇక్కడ మనమైతే క్యాష్ నట్ చేద్దాం. ఏంది ఇది? నాకు తెలియదు. అంటార్టికానా ఏంది ఇది? ముగ్గురు అయితే చనిపోయినరు. 3 బిలియన్ మంది చూడొచ్చు. ఏం చెప్పేసి లోపలికి చెప్పుకోండి ఇదైతే. మళ్ళీ మనమైతే వేసేద్దాం. ఇక్కడ ఇండియాలోనే కలిసి ఎక్కువ మంది అయితే మన ఛానల్ సబ్స్క్రైబ్ చేసుకోలేదు. మీరైతే ఇండియాలో సబ్స్క్రైబ్ చేసుకోవాలి. ఇండియన్ అయితే లాస్ట్ అయితే చేసేద్దాం. మనమైతే ఇంకా యాడేసేద్దాం. ఇక్కడ చూడండి ఎంతమంది మన ఛానల్ సబ్స్క్రైబ్ చేసుకోలేదు. ఇదైతే మనమైతే ఇదే వేసేద్దాం. ఓ మై గాడ్, ఏమైతుందో చూడండి. ఇదైతే ఓ మై గాడ్, ఎంత అయిపోయిందో. 1 బిలియన్ మంది అయితే ఉన్నారు. మన అయితే చూసేద్దాం. మన ఇండియన్ అయితే బతికిస్తా. ఇంకా మీరు సబ్స్క్రైబ్ చేసుకుని ఈసారి అయితే మనైతే ఏలియన్ అయితే పంపిద్దాం ఇక్కడికైతే. ఇంకా సబ్స్క్రైబ్ చేసుకోండి. లేకుంటే మీకు కూడా చూడండి ఎలా చేసింది ఇదైతే. ఓకే, మన ఇండియాని బతికిస్తున్నాను ఎందుకంటే మీరు మళ్ళా సబ్స్క్రైబ్ చేసుకుంటారని అయితే ఈసారి అయితే ఏకంగా మెరుపులే పంపించేస్తాను నేనైతే. ఓ మై గాడ్, ఎలా ఇది చూడండి. అయితే ఎలా అవుతుంది మీరు చూడొచ్చు. ఒక్కరు కూడా లేదు గ్యాస్. మన ఇండియా మొత్తం అయితే అయిపోయింది. మీరు చూడొచ్చు. గ్యాస్, మళ్ళా మన ఎర్త్నైతే మళ్ళీ బతికిచ్చేస్తాం. మీరు సబ్స్క్రైబ్ చేసుకోండి గైస్. మళ్ళీ మన ఎర్త్నైతే బతికిద్దాం. ఇది గైస్ ఇవాళ వీడియో. ఐ సీ యు ఇన్ ద నెక్స్ట్ వన్ గైస్. సబ్స్క్రైబ్ చేయడం మర్చిపోకపోతే సబ్స్క్రైబ్ చేయండి. లేకుంటే మళ్ళా చూడండి ఎలా అవుతుందో. ఇండియా మొత్తం అవుతుంది గైస్. సబ్స్క్రైబ్ చేసుకోండి మర్చిపోవద్దు, సరేనా? బాయ్. खत्म. बाय बाय, टाटा, गुड बाय, गया.